올 한 해 마무리 잘 하시고요. 소중한 분들하고 즐거운 생탄절 보내셨으면 좋겠어요. K-Wave와 함께 계획하신 모든 일들이 다 잘 되시길 바라겠습니다. 모두들 Happy Christmas 보내시고요. 행복하시고 건강하시길 바라겠습니다. 감기 조심하세요. Merry Christmas! Merry Christmas! Merry Christmas and a very happy new year. Everybody watch out for K-Wave. 사랑합니다. 화이팅! 사랑해요. 사랑합니다. 사랑해요. 사랑해요.